三月也是要来的呀。 啊，好好好。 久未见面，时常挂念，今日来了，还该抵足长安才是啊。啊。 皇上，沙龙还没有薄礼，不成敬意，只为王子作贡。 我们也有薄礼敬献。 传后宫，命四娘抱皇儿上殿，见过众位酋长。 禀皇上，安德将军候驾多时。 啊，快快召他上殿。 遵旨。皇上有旨，安德将军上殿。 遵旨。老夫无话好接旨，才了西沙亲王事，一月来云日为等时间快进城，就来一山上天子。 安德将军，快快上殿。皇上就要叫王子呈达镇下之宝，随供玉佩。 好，我明白了。 请。 安德见皇上皇妃，这王子天去。 将军少礼。 安德将军。哦，众位酋长，安德因小事羁绊，未能早来办事，望众位酋长恕罪。 不敢，不敢。安德将军，你辛苦了。 哪里，哪里。 王子到。王子叩见皇上皇妃。皇儿见过众位酋长。王子叩见众位酋长。 不敢，不敢。万寿美酒进献，为王子祝福。 万寿美酒，好口彩。 哎，儿来敬皇上一杯，祝皇上万寿无疆，祝王子福寿绵长。 请众位酋长饮酒。 祝皇上万寿无疆。 敬杯美酒饮了光，安得众人日月朗。今日尽醉放欢畅，安得将军、大龙酋长、众位酋长，请饮酒啊！ 皇上，请。 请。 我西萨江山万代长。哎呦，皇上！哎呦，皇上！ 这酒，酒，皇上， 这酒中有毒。 哎，啊！好臣子！ 众位酋长，皇上昏聩，易遭天谴。如今我安达就是西萨新王，你们八方入境，仍需各安其位，听我一令。 安达，你阴谋叛乱，逼宫篡位，我等岂能尊你为王？ 呵呵，小小部落也敢反抗，两来还不知我安达的杀身厉害，谁敢不从血洗草原？ 皇上，他 怎么样？ 他死了。母子难以得两全，皇恩啊！快来！公子，你看，这里满屋都是你最喜爱的杜鹃花，你来看。公子，你怎么好端端地唱起诗来了？说不定那王子也被害了。哦，王子若被安达所害，定当举国皆知。我想，王子他一定还在人间，王子一定还在人间。怎么琴声没有了？ 喂，这里可是土勒部落吗？ 是啊，这里就是土勒部落，是什么人？不知道。喂，你不是过来弹琴之人？ 啊，不是的，我是问信之人。 那弹琴的是谁？ 小姐，你问弹琴之人做甚啊？ 他琴弹得好，我们想听他再弹几曲。 他是我的主人，不是卖艺之人。 兵们忙上了，小婢无知，多有冒犯，望不见怪。 这才对了。 你师父既然来到我们部落，就是客人，理该请来相见。 得到此地，理当拜访，还想讨杯水喝。待我请主人过来。少爷，不要再到别处去寻访了，这里就是土勒部落，快到这里来。 公子，那弹琴之人来了。 少爷，你看，这里就是土勒部落了。 果然就是土勒部落。他们是谁？ 他们，他就是，他是我家小姐。 小姐，远客有礼。 还礼，请问客人从何处而来，往何方而去？ 我们是远方而来，专程来拜访沙龙酋长。 我们酋长没家，不在家里。 哎呀，太不凑巧了。 不知他何时能回？ 这却难说。 少爷，那如何好呢？ 不知你们要找酋长，有什么事吗？ 既是酋长不在，我们就改日再来。这些，走。 哎，你们不是刚才说还要讨杯水喝吗？ 是啊，少爷，我们长途跋涉，就是口也渴了，马也渴了。 口渴了，这里有清泉，马渴了，那边有水草。哎，我带你到那边饮马去好。 既然主人好客，我们就不必客气了，在此歇息片刻吧。我先去饮马。 也好。 方才弹琴的是你？ 是我。 琴弹得真好。 乡里之音，不堪入耳。 请问客人家乡何处，尊姓大名？ 小姐。家，统统相见统统别，过眼云烟，何必千里留红妆。 行遍千里总要落平凡，雁过长空也有真留香。 青丝远看难留名，繁华消逝多两家。 其实你不说，我也知道一二。 什么？你认识我？哪里？ 是你自己告诉我的。是啊。我看你眉清目秀貌英俊，为什么身上一颗粉色心？你只见难得好情意，难道你不懂情传情？ 不为我情深意长几过分，难道这茫茫沙漠你知音？问小姐何处是你家门？问小姐你是何春光。 我本是沙龙之女，名一名。 什么？你就是沙龙酋长的女儿伊丽公主？ 正是。 这是见当小女流芳华呀的，沙龙真人人共亲，伊丽公主一文名。都是你饥饿连连有才能，今日水尽不转人。又是你花容月貌美绝伦，八方才艺第一人。今日有缘得相见，更比昨日更得分。 他人虽有富贵难进，伊丽本是无用人。说什么饥饿连连有才能，难是发心。 把心苦了为情人，伊丽不断的有人。公子啊，但是多么难人事，是安邦要靠众人。 他一语不提，听得真到叫伊丽心里。问他问你究竟是什么人？ 哦， 你到底是什么人？ 公子，这不不相瞒，我就是西施王子我了。是个飘零的人。 我听我姐姐说，罗兰王子欲转国岳飞作为表弟。 公子，请看。公子害怕了。 我忘了。看他抱孙远在跑，他王子同把山河造，谁知你悠悠桃源千山路，何曾一世风流到我腰。 公子，适才萍水相逢，使我未敢食言。既蒙公子质问，可容罗兰实言相告。 如此说来，我甘露王子这7年来你是何度日？今后又作何打算？ 公子啊，我在东西门，四娘抱我梨花开，颠沛流离隐零星，天光冷雨夜悲愁。公子娘含辛茹苦来教养，我寻死觅活几分愁。这天罗兰当人人，这天四娘白了头，他跌落尘里看死，只留下一世凶生的故乡。天涯飘泊无尽头，我问尽桃花有几回，真是我匹马单枪难成事，因此让我一人归来望本州，愿与那八方酋长共筹谋。刘备红头的太子得救。 中外豪气冠头牛，隐隐在此地方门。王子啊，我那不道人，是人在你的不怕那不担忧，我的魔法定能把你回复嘛。小姐，进来，快来见过王子。王子？他就是罗兰王子。王子果然还在，进来拜见王子。 好，好，请，请。 少爷，你怎么这么不讲了啊？ 小姐，她就是沙龙先生的女儿伊丽公主。 哎呀，太好了，真是拜见公子，你们也有一礼。 不敢当。 当初大比四娘将军，今日也有王子，伊丽愿为草原百姓之计。不敢，不敢，此乃先王之命，欺诈之语。王子，你真有办法，今日初到土勒部落，立刻就马到成功了。你真回来了，我今天回来了，我今天回来了。弟弟，弟弟，罗兰王子在此。 王子， 王子。 沙龙酋长。你果真是罗兰王子？酋长，请看。这个玉佩，果然是罗兰王子。王子，酋长。17年梦中常把王子想。 弟弟，王子为了复国报仇，要闯进草原，有只各部落酋长，共进门要连兵之计。 好啊！果然是能要他的得到，用人断子真高强。王子啊，安得是了，领得了，千里草原早得了。沙龙会为部落长，难挽狂澜兴风荡。从今后，穷龙有手有乾坤，沙龙也是冲锋陷阵，英气人人当。 妹妹，赶快回家，吩咐打扫客栈，准备盛宴款待王子。妈，沙龙酋长，我此番领兵复国之事已蒙赞助，只是还需走访各处部落，不敢耽延时日。 哎，哎，既然到此，岂能匆匆就走？ 是啊，岂能匆匆就走？ 罗兰岂不愿欢喜多时，只是任重道远。 好，那就喝一杯清茶再走吧，你我也可细细通商复国大计呀。 是，恭敬不如从命。 请， 请。 王子，王子，你一定要走吗？这王子，你何得再来？ 此去要走遍八方人，我将要一年。一年。这真是水中老鱼空折颈，空折颈。禀皇上，来使是冲了部落。 你要仔细搜查。 是。盼着杜鹃花重开，一年过去又逢春。想呀自己从来到花儿正红草更青，想呀自己公子，你也等一等我啊。谁叫你这样慢慢腾腾、磨磨蹭蹭的呀？我哪里是磨磨蹭蹭？分明是信手诗文。你难道忘了今天是什么日子？今天是什么日子？我不知道。哎呀，你还不是我的知心丫头呢。过去啊，是你公子的知心丫头，可是如今啊，公子的心早就走远了。妹妹，你公子，王子来了。王子来了？王子在哪里？王子在哪里？在天边。顽皮的丫头。妹妹，王子此刻一定在飞马赶来了。一定是急如流星。妹妹，你听，什么？王子的琴声，琴声。那是流水叮咚。妹妹，你快听啊！什么啊？王子的马蹄声，马蹄声。那是牛羊欢叫。王子因何还不来？他会不会忘了今天的约定？不，他不是这心之人。那他应该随我来的。就是你们。什么？好官爷。妹妹，你气什么啊？骂的是，公子啊，你又在乱想了。小姐姐，这一回是真的呀。哎呀，妹妹你看。哎呀，是真的，好像不只是一匹马，是王子爷真的。妹妹，快。快，小姐，快快快，这匹马飞出来了，我要去，我要去，公子。 美呀，美呀，美极了啊！便是无用才难见，更是独自含笑颜。今日意外得奇缘，想不到王子比我天仙。 哼，这就是我们的伊犁公子，何况狂徒不得不的。 哪一片草原是来他的手上去？哪一个不经三官不听他调戏？他每一次来，脚一踩，山一转来，地一颠。 他是？ 他就是西夏王国至高无上的当今皇上。 美人儿，随孤王回去，有你的富贵荣华。 滚蛋，老贼！豺狼不加休你，我做天子很凶严，仇恨你哄着兄弟都将你杀光尽。 大人，杜鹃在晨昏，对花又是对伊犁。我告诉她，这望红叶今相思，也对圆月做归期。告诉她，八方酋长表同心，千里奔波都是你。告诉她，已经定下礼，还了期，逢人只看四十里。告诉她，这等光复山保真人。我与你花开并蒂永不离。 王子，是我啊。 春娇，公子来了没有？ 公子有没有来？要问你呀。 公子还不曾来。 还不曾来？那我们就在这里等他。 好。 王子，公子他一定会来吗？ 嗯，他一定会来。子，你今天多少轻容一点吧。伊丽公子今天怎么样了？ 她还是不吃东西，不开口。 看来是你不曾好好地劝她。 荒唐，荒唐。公子啥也好对我非礼自问。你可曾忘记，今天是皇上早就选定的吉日良辰。 皇上，公子她身体十分虚弱，今夜怎能成亲？请皇上再宽延几天。 大胆！ 皇上。你耽误了皇上的美事。皇上，夜深梦中良辰吉时不改。是啊，寿星王子同老妃的吉服佩佩送来，好好伺候新王妃梳妆打扮，若有差错，提头来见。 是。 啊，美人儿，孤王问候来迟，望勿见怪。美人儿，有缘千里来相见，陈琳是否一线牵？莫道长我爱少年，孤王风流更缠绵。金角玉流再不见，从今后离不尽富贵赛神仙。啊，美人儿，你听啊，西洋洞天，喜庆满宫，真是喜庆高照啊！哈哈哈哈！二公子，孤王是耐心等待已数天，你还是只许在此把头点。告诉你，良辰吉日在今夜，我金口玉言难改变。 禀皇上，皇帝已设席位。 快快伺候新王妃梳妆打扮。 禀皇上，宫门外传言有人求见伊丽公主。 什么人冲了出去？ 皇上，此人瞒着公主送来一束杜鹃花。 哦。 杜鹃花。 他是什么人？ 此人自称是公主的表兄，闻得公主进宫，特来送花作贺。 公主的表兄？ 莫非是罗兰？ 此人现在哪里？ 现在宫门外候旨。 宫门外？ 既是我表兄来了，理该请他进宫来相见。 好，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 既是公主的表兄，就是孤王的贵戚。快快传旨，进宫相见。 是。 啊，美人儿，衣冠服饰都已送来，吉时将到，快快梳妆起来。 梳妆？ 是啊。 是啊。我理该梳妆打扮，把罗兰见。 快快梳妆起来。锦衣外，良辰美景乐不行。 禀皇上，有张仪将军求见。 哎，吉时将到，孤王就要成婚，有事明日再议。 皇上，重要的密报，有关可疑的王子。 王子，即刻召见。 是。 啊，美人儿，孤王有事去去就来，你们小心伺候。 公子贵客到，快快有请。是。相见，又怕相见。罗兰她煞被困苦定遭难。 这倒是表兄做把情看，却为何似曾相识好面善？ 为内应我定要做他人。我必须将就 作家罗兰的歌。 你是什么人？ 伊丽公主的表兄。 从哪里而来？ 托勒部落。 到此则甚？ 闻得表妹入宫，特来送花贺喜。 是啊，我表兄他是来送花贺喜的。 好，既是公主的表兄，就是孤王的贵戚，专程前来，难得是难得，快快请坐。 表妹，我受姑父之托，寄语表妹，切莫有伤，善自珍重，合家团聚之日，为时不远。 表兄，你可知道我成亲的日子就在今夜？ 什么？就在今夜？ 是啊，就在今夜。 是啊，你前来看我，我心中感激，如今见上一面，就赶快回去禀告我爹爹，免得我爹爹挂念。 哎，我是远道而来，适逢表妹吉日良辰，就在今夜，我岂能即刻就回？ 哎呀，你怎么忘了？我爹爹还在家中等候音信呢。 哎，好，好，好，那我就过了今夜，明天再走。 是啊，今晚饮过喜酒，明日回去不迟啊。 是啊，今夜田村十分热闹，我岂能不在？ 我这里猜他特嫌心事烦。 他怎知我里应外合计的。 你怎么还不快走？我今夜既是要成亲，你该备马报喜问心，为什么三番四次不应承？我越思越想心难忍。 他若夜夜里是为何因？三更前，我岂能离宫去从人？ 你怎么还不快走？ 你到底是什么人？ 沙龙酋长的内侄。 当真？ 怎么，你们不信？ 孤王恭敬森严，外人岂能擅自出入？ 你要怎样？ 我要仔细地搜查。沙漠王子罗兰拉下来。 安达，千里草原明月飞腾，今天是你的末日临头了。 啊，你高兴得太早了。我的杀人厉害。 一杀是雷声隆隆，轰隆嘿。天翻地覆鬼神 哉。大龙酋长，王子呢？王子，等一，王子！王子！ 等一，我的眼睛。 王子，你眼睛怎么样啊？ 我的眼睛，我的眼睛！ 王子呀，看不见。王子是逃出宫园也难寐，也说寄情翻心上。伊丽，你到底在哪里？在哪里？沈杰，你快请沙龙酋长进宫，我有大事商议。 沙龙酋长来了，王子，深夜召我进宫，有何大事商议？ 沙龙酋长，我要立刻出宫四访。 出宫四访？ 我要亲自去寻访伊丽，我探听安达的下落。 王子。沙龙织女心也苦，于是把端午节清楚，真来是。我要请事虎狼也放纵。因为我被这番王公等保重。 可是宫中不能长期无君啊。 上君长，就请你暂留王城，代理国政。 遵命。 沈杰，把琴给我。 是。王子。 沈杰，速速准备行装，天明即刻启程。我治病，不知病人是谁？ 是我的客人，西萨土勒部落的伊丽公主。 怎么，伊丽也在这里？酋长，公子病从何起？ 是那奸王阿达所害。 哦。 只因为奸王逼婚送不起，公子他死里逃生出皇宫，被乱军各处把路迷，颠沛流离受尽苦，奄奄一息到非梦里。 他病情如何？ 3月来病体未痊愈，归心似箭急就医。 怎么，他要回去？ 他千里故乡有知己，罗兰王子与他婚约早定啊期，王子不过喜心肠，因此他朝思暮想盼团聚。 唉，可惜呀，是可惜。 我们闻得阿达凶杀，人所共闻，王子不过可喜可贺，可惜什么？ 王子不过非登基，老奸骗来病不起。我法早就将他伤，无药可治，命归天。 什么？罗兰王子死了？ 啊，死了。伊丽公主， 他是大法师来给你看病的。 是啊，他是大法师来给你看病的。 哎，是啊，是啊，我是来给你看病的呀。 喂，有鬼， 有鬼，打鬼，打鬼！酋长，公子是宠爱天成，魔鬼缠身，刑事沉重，只怕难治啊！ 哎呀，若是公子一病不起，叫霍生何以对西萨有方？烦请法师一定设法妙手回春。 也罢，看在酋长份上，我就勉为其难。不过，一切须听我的安排。 好，我听你的。 好，看起来。亲还须嫁贵人。 贵人？哎呀，龙兰王子死了，何处再找贵人？ 近在眼前，不用去找。唯有你护生酋长，小姐家难能救命。 我，你， 来来来来来。离西山很远了。 西山？你是从西山来的？ 是的。 西山如今怎么样了？ 如今河山重光，一片春色，只可惜。 什么？ 可惜花好月未圆，恨宝马未牵。 我听你的声音好像很弱。 是啊，我听你的声音也很弱。 你说什么？ 我说小姐，你要选谁的呢？ 我要选的，就是西山王子的呢。 王子？小姐，你是他的谁？ 我不必告诉你。 也好，那么说明吧，请讲。王子姓名，王子名，问小姐，他是何年何月何时生？ 王子名，时辰八字 王子是今年19好青春，10月初10寅时生，12少中本坐龙，问小姐算命灵不灵？ 王子的命怎么样？ 是我心爱人，可怜我一皇宫靠子里，父母终是珍宝，一块玉佩做标记，玉佩上做王子是公子，千载万世永不易。真光实子多欢乐，在此平地东不起，安达万变早不应，一家骨肉不分离，四娘忠心救王子，他从宝剑之下逃出去，光阴流水容易过，一计过去又一计，王子长到17岁，人海飘来看的。无意之中与公子。 王子遇见了公子，你怎么会知道的？ 哦，我是从命里算出来的。 那公子叫什么名字？ 公子的芳名叫伊丽。你怎么知道？ 我是听你说的，王子遇见公子，你怎么样？ 公子美貌是少有，那王子是多情又可怜。他们是一见钟情意相投，两心相印的白首，正所谓天下一日无不生，正从山中分两头，相约明年春来时就别重逢。在那王子是白马在上去，公子是红裙翻归来。容易到春天，那王子他是满心欢喜来访求，哪知道今日依旧人不见，已被抢去做王后。王子乔装入宫去，送花我送相思人，那是有留恋的留恋，再要相爱是不能够。早知道皇上便是谋反人，一从这边做两从头。王子乔装扮石破，那现在做饭一道走，来弄弄封怒后，天翻地看不见。 什么？他的眼睛瞎了？ 是的，像我一样的瞎了。 你的眼睛怎么会瞎的？ 我不知道。 那公子呢？ 那公子才华起飘 那王子又怎么样了？ 王子他不过重返旧皇宫，人面桃花心悲伤，这件衣裳宫门房，到夜里做着相思梦，一觉醒来无人应，唯有冷雨照寒窗。他只有一曲古琴悲往事，只落得琴声凄切响叮当。于是他乔装改扮李不土，逢春露宿无处当，弹琴把那悲歌唱，为庄人公子挑四方。 他会不会找到公子？他会不会死？ 他没有死，他找到了公子。 什么？他找到了公子？ 是。那王子他是千希望万希望，真希望找到公子可成双，谁知道相见却是不相识，他将要另讨他别家呀。 公子不会嫁人，他始终等着王子，可怜不详，罗兰的名字永不忘。可怜她左等右等盼重逢啊，有谁知盼得噩耗成断肠。公子要报还子情，公子要做新家娘，杜鹃为证情为媒，与王子地府阴堂去成 他姐姐爱我，在官场声声血泪情深长。果然一离离别心，叫罗兰喜欲狂。伊丽，罗兰她没有死，她来了。 她来了，她在哪里？ 罗兰在这里。我。 罗兰，你的玉佩。 我的玉佩？ 是不是你的玉佩？是你的玉佩。 的玉佩，我的玉佩。伊丽，我的眼睛， 你的眼睛 亮了， 亮了， 我的眼睛亮了。我看见玉佩一座放好光，我看见鲜花一朵吐芬芳，我看见草根青绿水根绿，我看见伊丽是个旧模样。 罗兰两眼透金光，伊丽不语三千声，旧重逢永 从今 王子当心！ 安达， 安达， 做什么？ 霍生酋长，他就是谋王篡海、残害生灵的恶魔安达。 啊！安达老贼！乱臣贼子，罪恶多多，押下去。 是。他就是罗兰王子。 哦，不知王子驾到，多有怠慢。 伊丽多蒙救护，感恩匪浅。 今日凶魔落网，王子公主久有重圆，霍生愿备水酒，以作庆贺。 罗兰离国日久，急于赶回西萨，不敢叨扰。 如此恭敬不如从命，霍生不敢强留。来呀，吩咐掌花列队，崔州黎阳，恭送王子公子回